ఈ కాల్లో చూసామంటే చాలామంది ఈ బ్రీతింగ్ ట్రబుల్తో కష్టపడుతున్నారు. కొంతమందికి చూసారంటే బాగా ముక్కు అడిచిపోయి ఉంటుంది, కొంతమందికి బ్రీతింగ్ తీయడమే చాలా చాలా కష్టంగా ఉంటుంది. కోల్డ్, కాఫ్, సైనసైటిస్, బ్రాంకైటిస్, బ్రాంకైల్ ఆస్మా, వీజింగ్, డస్ట్ ఎలర్జీ, ఇలా చాలా విషయాలు మన లంగ్స్ సంబంధించిన విషయాలతో చాలామంది చాలా అవస్థ పడుతూ ఉంటారనమాట. సపోజ్ ఇవన్నిటికీ కూడా ఇప్పుడు నేను చెప్పిన అన్ని ప్రాబ్లమ్స్కి కూడా ఒక్క ఆసనతో మనం రిలీఫ్ పొందొచ్చు అంటే మీరు చేస్తారు కదా ఈ ఆసనాన్ని. చాలా సింపుల్గా కూడా చేయడం ఎలాగని మీకు నేర్పిస్తాం. మేము మీకు ముందే చెప్పాం కదా, మా ఆసనాస్ అంతా కూడా చాలా సింపుల్గా అందరూ చేయగలిగినట్టుగా ఉంటాయన్నమాట. సో ఒక్క ఆసన మొత్తం ఈ కోల్డ్, కాఫ్, సైనస్, బ్రాంకైటిస్, బ్రాంకైల్ ఆస్మా, వీజింగ్ ట్రబుల్, డస్ట్ అలర్జీ ఇవన్నిటిలోంచి మనకి రిలీఫ్ వస్తుందంటే మీరు తప్పకుండా ట్రై చేయండి. ఈ ఆసన ఎలా చేయాలో మీకు ఇప్పుడు సింపుల్గా చేసి చూపిస్తాను. దీనికి ముందు ఏం చేయాలంటే నించుని కాళ్ళ మధ్యలో 2 అడుగులు బాగా డిస్టెన్స్ 2.5 feet డిస్టెన్స్ తీసుకోవాలి. మీకు ఇలా చేసి చూపిస్తాను. చేసిన తర్వాత చేతులు 2 వెనకాల మడిచిపెట్టి మనం నమస్తే పెడతాం కదా, అలాగా వెనకాల వైపు పెట్టాలన్నమాట. ఇలాగా పైదాకా తీసుకురావాలి. తీసుకొచ్చిన తర్వాత షోల్డర్స్ బాగా వెనక్కి జరిపి చెస్ట్ బాగా ఓపెన్ చేసి తల కొంచెంగా టిల్ట్ చేసి మనం సీలింగ్ చూస్తున్నట్టుగా చూసి ఇప్పుడు మనం ఏం చేస్తామంటే భస్త్రికా ప్రాణాయామం చేస్తాం. అంటే మనం పంపింగ్ బ్రీతింగ్ అంటాం కదా, చాలా పంప్ చేస్తున్నట్టుగా అలా చేయాలన్నమాట. ఈ విధంగా ఓ 20 బ్రీతింగ్స్ మీరు చేశారంటే మీకు వెంటనే రిలీఫ్ వస్తుంది. ఇప్పుడు మీలో కొంతమంది ఫస్ట్ ఇలా చేతులు మడిచిపెట్టి పై దాకా తీసుకెళ్ళాలంటే కొంచెం కష్టపడతారు కదా, అలాంటి వాళ్ళు ఏం చేయాలంటే కాళ్ళ మధ్యలో బాగా డిస్టెన్స్ తీసుకున్న తర్వాత చేతులు 2 వెనకాలలాగా ఇంటర్లాక్ చేయండి. చేసిన తర్వాత షోల్డర్స్ బాగా వెనక్కి పుష్ చేసి తల కొంచెంగా టిల్ట్ చేయండి. చెప్పాను కదా భస్త్రిక. ఇది ఈజీ కదా మీకు అసలు. ఇలా చేతులు వెనకాల మడిచిపెట్టే కన్నా ఇలా జస్ట్ ఇంటర్లాక్ చేసి పుష్ చేశారంటే ఈజీగా ఎవరైనా చేయొచ్చు. ఇలాగా రోజుకు 2 సార్లు 3 సార్లు చేశారంటే మీకు వెంటనే ఇన్స్టెంట్గా రిలీఫ్ వస్తుందన్నమాట. ఇది మీరు రెగ్యులర్గా ప్రాక్టీస్ చేస్తే ఇంకా లైఫ్ లాంగ్ మీరు ఈ లంగ్స్ సంబంధించిన ఎటువంటి వ్యాధులు మీకు రాకుండా మిమ్మల్ని మీరు కాపాడుకోగలుగుతారు. ఇప్పుడు మీకు డౌట్ రావచ్చు, ఇప్పుడు కొంతమంది చిన్న పిల్లలు ఉంటారు, వాళ్ళు ఇలా నించుని చేస్తారు, కొంతమంది వయసైన వాళ్ళు ఉంటారు, వాళ్ళ వల్ల నించోలేము. ఇన్ఫ్యాక్ట్ ఎవరికైనా సరే ఆ బాధ ఎక్కువగా ఉండే టైంలో నించుని చేయలేము అనుకుంటారు కదా, వాళ్ళు ఏం చేయొచ్చు అంటే కుర్చీ ఉంటుంది కదా మన ఇంట్లో, ఈ కుర్చీలో తీసుకొచ్చి దాంట్లో మామూలుగా మనం కూర్చుని ఎలా చేయాలో చూపిస్తాను. ఇలా కుర్చీలో కూర్చున్న తర్వాత బాగా ఆనుకునేసి చేతులు 2 వెనకాల ఇంటర్లాక్ చేసుకోండి. చెస్ట్ బాగా ఓపెన్ చేసి తల కొంచెంగా ఇలా టిల్ట్ చేసి ఈ విధంగా మీరు ఈ భస్త్రికా ప్రాణాయామం చేశారంటే మీకు వెంటనే రిలీఫ్ వస్తుంది. కోల్డ్ అనుకోండి, కాఫ్, సైనసైటిస్, బ్రాంకైటిస్, బ్రాంకైల్ ఆస్మా, వీజింగ్ ట్రబుల్, డస్ట్ ఎలర్జీ. కొంతమంది చూసారంటే పొద్దున్న లేవగానే ఒక 30-40 సార్లు గబగబా తుమ్మేస్తూ ఉంటారు. వాళ్ళకి చాలా తుమ్మిన తర్వాత రిలీఫ్ వస్తుంది. అలాంటి వాళ్ళు ఈ ఆసన కనుక రెగ్యులర్గా చేస్తే మీకు వెంటనే రిలీఫ్ వస్తుంది. ఆ తర్వాత హెల్దీ అండ్ హ్యాపీ లైఫ్. ఐ హోప్ యూ లైక్ దిస్ వీడియో. ఈ వీడియోని మీకు నచ్చిన వాళ్ళందరితోనూ షేర్ చేయండి. మాస్ ఛానల్ యోగ సిద్ధి ద ట్రెడిషనల్ యోగిక్ విజ్డమ్, దీనికి సబ్స్క్రైబ్ చేసి మాకు సపోర్ట్ చేయండి. మళ్ళీ ఇంకొక సింపుల్ అయిన ఆసనతో వచ్చి మిమ్మల్ని కలుస్తాను. అంతవరకు నమస్తే.